డాక్టర్ గారు, నా వయసు 45 సంవత్సరాలు. గత నెల రోజులుగా పొడి దగ్గు ఉంది. దగ్గు వల్ల గొంతు భాగంలో నొప్పిగా ఉంది. దగ్గుతుంటే కఫం ఎక్కువగా వస్తుంది. ఇప్పుడు నేను ఎటువంటి పరీక్షలు చేయించుకోవాలి తెలియజేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారు సమాధానం ఇప్పుడు తెలుసుకుందాం. మీ వయసు చెప్పారు, అంటే మీరు మేలా ఫీమేలా చెప్పలేదు. బట్ ఎనీవే, నెల రోజులుగా దగ్గున్నప్పుడు దాన్ని డెఫినెట్గా ఎవాల్యుయేట్ చేయాల్సిన అవసరం ఉంటుంది. మామూలుగా ఎవరికైనా కూడా వైరల్ ఇన్ఫెక్షన్స్ వల్ల టెంపరీగా ఒక 1 వీక్ మ్యాక్సిమం 2 వీక్స్లో దగ్గు తగ్గిపోవాలి. కాకపోతే ఎప్పుడైతే 2 వీక్స్ని మించి దగ్గు కంటిన్యూ అవుతుందో అట్లాంటప్పుడు అది జనరల్లీ కొన్ని రకాల ఇన్ఫెక్షన్స్ వల్ల ఉండే అవకాశం ఉంటుంది. కనుక దానికి సంబంధించి కొన్ని పరీక్షలు చేసి చెస్ట్ ఎక్స్రే, అట్లాగే బ్లడ్ టెస్ట్, సిబిపి అని కొన్ని రకాల టెస్ట్ల ద్వారా మనం అది ఇన్ఫెక్షనా కాదా అనేది నిర్ధారించవచ్చు. ఒకవేళ ఇన్ఫెక్షన్ ఉండేట్టుగా అయితే, స్ఫూటం కూడా వస్తున్నట్టుగా అయితే మనం ఆ స్ఫూటం టెస్ట్ చేసి అది ఏ రకమైన ఇన్ఫెక్షన్ అనేది చెప్పడానికి అవకాశం ఉంటుంది. సో అందులో తేలే ఇన్ఫెక్షన్ని బట్టి యాంటీబయాటిక్స్ యూజ్ చేసి చాలా వరకు ఈ దగ్గు వాటిని తగ్గించవచ్చు. కాకపోతే కొన్నిసార్లు అవి కొన్ని క్రానిక్ ఇన్ఫెక్షన్స్ కూడా అయ్యే అవకాశం ఉంటుంది. అంటే ఈ వయసులో మీకు షుగర్ లాంటి ప్రాబ్లమ్స్ కూడా ఏమైనా ఉన్నట్టయితే, లేదు మీరు మేల్ అయ్యుండి స్మోకింగ్ లాంటి అలవాట్లు ఏమైనా ఉన్నట్టయితే, లేదా మీకు ఆస్తమా లాంటి ఇష్యూస్ ఉన్నా, లేదంటే ఏవైనా లాంగ్ టర్మ్ అదర్ క్రానిక్ ప్రాబ్లమ్స్ లంగ్స్లో కానీ ఇంకే చోట బాడీలో అదర్ పార్ట్స్లో కానీ ఉన్నట్టయితే కనుక వాళ్ళలో ఇమ్యూనిటీ తక్కువ అవడం వల్ల ఇట్లాంటి ఇన్ఫెక్షన్స్ కొన్నిసార్లు అంటే క్రానిక్ నేచర్ ఇన్ఫెక్షన్స్ ఉండే అవకాశం ఉంటుంది. ఫర్ ఎగ్జాంపుల్ టీబీ లాంటి ఇన్ఫెక్షన్ కూడా దాంట్లోకే వస్తుంది. సో దానికి సంబంధించి ఖచ్చితంగా కొన్ని పరీక్షలు చేసి, పర్టికులర్లీ స్ఫూటం టెస్ట్ ద్వారా అవి ఏమైనా ఉన్నాయేమో చూసుకుని, ఉంటే కనుక వాటిని ప్రాపర్గా ట్రీట్ చేసుకోవచ్చు. కొన్నిసార్లు ఎవరికైతే అలర్జిక్ టెండెన్సీస్ ఉంటాయో అట్లాంటి వాళ్ళలో కూడా, అంటే ఒక ఇనీషియల్ వైరల్ ఇన్ఫెక్షన్ మొదలైన తర్వాత నెక్స్ట్ 3-4 వీక్స్ వరకు వాళ్ళకి ఆ ఇరిటబిలిటీ మూలంగా సెన్సిటివిటీ ఎక్కువ అవడం వల్ల ఆ ఎయిర్వేస్లో క్రానిక్ కాఫ్ అనేది వచ్చే అవకాశం ఉంటుంది. సో అట్లాంటి పరిస్థితులు ఏమైనా ఉంటే కనుక దాన్ని కూడా మనం ఒకసారి ఎవరైనా మీరు పల్మనాలజిస్ట్ని కలిస్తే వాళ్ళు ఎవాల్యుయేట్ చేసి అది ఏ రకమైన కాఫ్, అది ఇన్ఫెక్షన్ వల్ల వచ్చిందా లేదంటే పోస్ట్ ఇన్ఫెక్టివ్ హైపర్ సెన్సిటివిటీ వల్ల ఏమైనా ఉందా అనేది చూసి దాని ప్రకారం మందులు ఇస్తే అది తగ్గిపోతుంది.